ป๊าด พี่น้อง มันแซง มันแซงเหง้านี่มีอยู่หลายติ่งนี่ค่ะพี่น้อง มีอยู่สี่ ห้า หกติ่งค่ะพี่น้อง มันสิมีจักหัวค่ะพี่น้อง เดี๋ยวแม่แตงสิพาก้นเอาค่ะ ก้นเอาค่ะพี่น้อง ดึงเลยค่ะพี่น้อง ดึงขึ้นมาเลยค่ะพี่น้อง ดึงขึ้นมาเลย ป๊าดค่ะพี่น้อง มันแซงเหง้านี่ มีอยู่ห้าหัวค่ะพี่น้อง มีแต่หัวพอดีงามๆ แต่หัวพอดีงามๆ จ้า มันแซงห้าหัวเหง้าเดียวค่ะพี่น้อง ได้ตั้งห้าหัวเลยจ้าพี่น้อง สวัสดีค่ะ มื้อนี้แม่แตงกะพาเข้าป่าก้นมันแซงคือเก่าค่ะพี่น้อง มาลุ้นมันแซงไปนำกันกับแม่แตงเด้อค่ะพี่น้อง เบิ่งป่ามันแซงค่ะพี่น้อง ป่ามันแซงกะฮกอึ้งตึงคือเก่าล่ะค่ะพี่น้อง เดี๋ยวแม่แตงกะสิพาก้นจ้า ก้นไปนำกันค่ะ ค่ะ เอฟซีท่านใดที่เข้ามาเบิ่งแม่แตงบ้านนาแล้ว แม่แตงบ้านนาก็ขอขอบคุณหลายๆ เด้อค่ะเด้อ เป็นกำลังใจให้แม่แตงเฮ็ดคลิปค่ะ ขอบคุณทั้งเอฟซีเก่า เอฟซีใหม่แม่แตงเด้อค่ะเด้อ ขอบคุณทุกๆ คนจ้า ลุ้นมันแซงไปนำกันค่ะ ค่ะ เข้ามาแล้วแม่แตงกะถาง แม่แตงกะซาวคือเก่าล่ะค่ะพี่น้อง ซาวไปตามเครือตามติ่งมันคือเก่าล่ะค่ะพี่น้อง แม่แตงสิพาตามเอาติ่งนี่ค่ะพี่น้อง ลงหัว สิหัวน้อยหรือหัวใหญ่เนาะค่ะพี่น้อง ได้แล้วค่ะพี่น้อง หัวหนึ่ง ตามต่อติ่งนี่อีกค่ะพี่น้อง ตามต่อติ่งนี่อีก แตงสับออกก่อนค่ะพี่น้อง ตามต่อติ่งนั่นติ่งนี่ไปเรื่อยๆ ค่ะพี่น้อง หัวแล้วค่ะพี่น้อง พ้อหัวเพิ่นแล้ว ขึ้นมาแล้วค่ะพี่น้อง ค่ะ ตามต่อเครือนี่อีกค่ะพี่น้อง ตามต่อเครือนี่อีก สิหัวน้อยหรือหัวใหญ่ ตามต่อค่ะพี่น้อง เป็นแต่เหง้าไม้ ติ่งเพิ่นได้นี่ค่ะพี่น้อง เห็นหัวแล้วค่ะพี่น้อง เห็นหัวแล้ว หัวเพิ่นแล้ว เห็นหัวเพิ่นแล้ว นี่ก็พอดีงามอยู่จ้า ค่ะ ตามต่อติ่งนี่กับติ่งนี่ค่ะพี่น้อง เอาติ่งนี่ก่อนค่ะพี่น้อง อู้ แต่เหง้าไม้ หัวเพิ่นแล้วค่ะพี่น้อง เห็นหัวเพิ่นแล้ว พอดีงามค่ะพี่น้อง หัวนี่ก็ได้ นี่ก็ตามหน่อนี่ค่ะพี่น้อง ตามติ่งนี่ต่ออีกค่ะ หน่อนี่ก็ได้สองหัวค่ะพี่น้อง ตามต่อติ่งนี่อีกค่ะพี่น้อง ตามต่อติ่งนี่อีกค่ะ ตามติ่งนี่ค่ะพี่น้อง มาแต่พี้เด้อค่ะพี่น้อง ยาวมาแต่พี้ ยาวมา ยาวมา ไล่มาค่ะพี่น้อง นำมา นำมา มาลงหัวอยู่ตรงนี้ค่ะพี่น้อง เดี๋ยวสิพาก้นเอา หัวใหญ่อยู่เด้อค่ะพี่น้อง หัวนี้ก็ได้ หัวนี้ก็หัวใหญ่ม่วนอุ้มลุ่มอยู่ค่ะพี่น้อง ป๊าด หัวนี้ก็งามค่ะพี่น้อง หัวนี้ก็งาม จ้า ตามต่อไปอีกเด้อค่ะพี่น้องเด้อ แม่แตงสิพาก้นต่อไปอีกค่ะ ค่ะ ตามต่ออีกค่ะพี่น้อง ติ่งนี่กับติ่งนี่ ติ่งนี่ค่ะพี่น้อง สามติ่งค่ะ เอาติ่งนี้ก่อนค่ะพี่น้อง ติ่งนี้ก่อน ติ่งนี้ก่อน นี่ขึ้นมาแล้วค่ะพี่น้อง หัวหนึ่ง ตามต่อติ่งนี้อีกค่ะพี่น้อง เอาติ่งนี้ค่ะ สองหัวค่ะพี่น้อง เดี๋ยวสิตามเอาติ่งนี้อีกค่ะพี่น้อง ตามเอาติ่งนี้อีกค่ะ พ้อหัวแล้วค่ะพี่น้อง พ้อหัวแล้ว ยังเหลืออีกติ่งหนึ่งค่ะพี่น้อง อีกติ่งหนึ่ง อีกติ่งหนึ่ง อีกติ่งนี่ค่ะ แตงก็สิพาก้นเอาจ้า ตามต่อเครือนี่อีกค่ะพี่น้อง เครือนี่ก็มีอยู่สองติ่ง ก้นเบิ่งค่ะพี่น้อง มีอยู่สองติ่ง พ้อหัวกันแล้วค่ะพี่น้อง มีแต่ฮากไม้ ย่านสับหัวกันค่ะพี่น้อง ขึ้นมาแล้วค่ะพี่น้อง เหลืออีกติ่งนี่เข้าไปค่ะ เดี๋ยวสิก้นติ่งนี่ตามติ่งนี่ไปอีกค่ะพี่น้อง ตามต่อติ่งนี่อีกจ้า ค่ะ ตามต่อสองติ่งนี่เองค่ะพี่น้อง ตามต่อแม่แตงก็สิพาก้นเอา ติ่งนี่เหง้านี่อีกคือเก่าค่ะพี่น้อง ตามไปนำกันเรื่อยๆค่ะ ตามไปนำกันเรื่อยๆค่ะพี่น้อง ก้นไปกับมันไปเรื่อยๆค่ะพี่น้อง ก้นก็ได้ ก้นมันแซงค่ะ ค่ะ หัวหนึ่ง เหลืออีกติ่งหนึ่งค่ะพี่น้อง โอ้ ติ่งนี่หัวบ่ใหญ่ค่ะพี่น้อง ติ่งนี้เป็นหัวเก่าบ่เอาค่ะพี่น้อง ค่ะ แตงขอพักคลิปก่อนเด้อค่ะเด้อ พ้อกันคลิปหน้าค่ะพี่น้อง พ้อกันคลิปหน้าค่ะ อย่าลืมกดติดตามแม่แตงบ้านนาไว้นำนี่เด้อค่ะเด้อ เป็นกำลังใจแม่แตงเฮ็ดคลิปค่ะ คลิปนี้แม่แตงก็ขอสวัสดีจ้า